హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీ అందరితో నేను చిన్నపిల్లలు మన ఇంట్లో ఎక్కువగా దగ్గు జలుబు వస్తూ ఉంటుంది కదా చిన్నపిల్లలకి, అలాగే పెద్దవాళ్ళకి కూడా. ఈ దగ్గు జలుబు నుంచి త్వరగా ఉపశమనం పొందాలంటే మనం ఈ చిన్న అల్లం ముక్కతో దగ్గు జలుబు త్వరగా తగ్గే మీకు ఒక డ్రింక్ని ఈరోజు మీతో షేర్ చేస్తాను. అది ఎలా అనేది ఇప్పుడు చూద్దాం. ఫస్ట్ మీరు ఇట్లా చిన్న 2 అల్లం ముక్కలు తీసుకోండి. వీటిని శుభ్రంగా వాష్ చేసుకొని చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకోండి. పైన తోలు ఉన్నా పర్లేదు. ఇలా పీసెస్లా కట్ చేసుకోండి. ఇప్పుడు నెక్స్ట్ ప్రాసెస్ ఏంటనేది చూద్దాం. ఫస్ట్ స్టవ్ పైన ఒక గిన్నె పెట్టుకొని అందులో మీరు 1 కప్పు వాటర్ పోసుకోండి. ఇందులో మనం ఫస్ట్ కట్ చేసి పెట్టుకున్నాం కదా అల్లం ముక్కలు, వీటిని వేసేసుకుందాం. ఈ వాటర్ అనేది మనకి బాగా రోయింగ్ బాయిల్ అవ్వాలి. మనం కప్పు వాటర్ తీసుకున్నాం కదా, 1/2 కప్ అయ్యే వరకు మరిగించుకోవాలి. చూడండి, ఈ వాటర్ని ఇలా బాయిల్ చేసుకోవాలి. ఒక 2 మినిట్స్ కానీ 3 మినిట్స్ కానీ మనం బాయిల్ చేసుకుంటే సరిపోతుంది. చూడండి, ఈ వాటర్ అనేవి మనకి మరిగిపోయి ఒక 1/2 కప్పుకి అయినాయి. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసేసుకుందాం. స్టవ్ ఆఫ్ చేసేసుకొని వీటిల్ని మనం ఒక 5 మినిట్స్ చల్లారి పెట్టుకుందాం, గోరువెచ్చగా అయ్యే వరకు. ఇప్పుడు వర్షాకాలం చలికాలంలో మన పిల్లలకి జలుబు అనేది ఊరికినే వచ్చేస్తూ ఉంటుంది కదా. నేను చెప్పే ఈ వాటర్ని కనుక మీరు మీ పిల్లలకి ఇచ్చారంటే జలుబు అనేది త్వరగా తగ్గిపోతుంది, దగ్గు కూడా రాకుండా ఉంటుంది. వాటర్ మనకి చల్లారిపోయినాయి. ఇప్పుడు మనం ఈ వాటర్ని కప్పులోకి స్ట్రెయిన్ చేసుకుందాం. చూడండి, వాటర్ అనేది రెడీ అయిపోయినాయి. మనం కప్పు వాటర్ తీసుకున్నాం కదా, 1/2 కప్ అయ్యే వరకు మరిగించుకొని నేను కప్పులో పోసుకున్నాను. మీరు ఈ వాటర్ని డైలీ 3 టైమ్స్ మీ పిల్లలకి ఇవ్వండి. పెద్దవాళ్ళైనా పిల్లలైనా ఎవరైనా సరే రోజుకి 3 కప్స్ తీసుకోండి. ఒకవేళ పిల్లలు కనుక ఈ అల్లం వాటర్ కదా కొంచెం ఘాటుగా ఉంటే మీ పిల్లలు తాగకపోతే ఇందులో 1 స్పూన్ హనీ వేసి ఇవ్వండి మీ పిల్లలకి. ఇలా కనుక మీరు ఈ వాటర్ని తీసుకున్నారంటే ఒక్క రోజులోనే దగ్గు జలుబు అనేది తగ్గిపోతుంది. మీ పిల్లలకి దగ్గు జలుబు చేయంగానే సిరప్లు మనం టాబ్లెట్స్ వేసేస్తూ ఉంటాము. అలా కాకుండా మన ఇంట్లో దొరికే కేవలం అల్లంతోనే మనం ఈ దగ్గు జలుబును అనేది తగ్గించుకోవచ్చు. మన ఇంట్లో దొరికే వస్తువే కాబట్టి ఇలా ట్రై చేసి చూడండి, మీకు రిజల్ట్ అనేది తెలుస్తుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.